హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా? మీరు కన్నా నా ఛానల్కి కొత్త అయినట్టయితే మీరు నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. నేను ఈరోజు ఈ వీడియోలో మీకు వామాకు యొక్క ఉపయోగాల గురించి ఎక్స్ప్లెయిన్ చేస్తాను. మనము ఈ వామాకుని ఎక్కడ యూజ్ చేస్తామంటే, మనకు చిన్నపిల్లలకి నార్మల్గా వచ్చేటటువంటి కోల్డ్ కాఫ్ ఉంది కదండి, అక్కడ మనం ఏమంటే ఈ వామాకుని యూజ్ చేయడం వల్ల మనము కోల్డ్ కాఫ్ నుంచి కూడా రిలీఫ్ అవ్వచ్చు. కాబట్టి మీరు వామాకుని ఎలా యూజ్ చేయాలి అంటే, వామాకు తీసుకునేసి వామాకుని కొద్దిగా ఉప్పు కలిపి రసం పిండి, వామాకు నుండి వచ్చిన రసానికి కొద్దిగా సాల్ట్ యాడ్ చేసి అది పిల్లలకు తాపించినట్టయితే కూడా కోల్డ్ కాఫ్ అనేది ఇమీడియట్గా తగ్గిపోతుంది. అలా పిల్లలు ఎవరైనా కూడా తాగలేరు అని అనుకుంటే మీరు ఆ వామాకుని కొద్దిగా పిల్లలకి ఇచ్చేటప్పుడు కొద్దిగా బెల్లం యాడ్ చేసుకునేసి కూడా మీరు ఇవ్వచ్చు. అలా చేయడం వల్ల కూడా చిన్నపిల్లలు ఈజీగా తాగేస్తారు. అదేవిధంగా మనము ఇంకొక రకంగా కూడా తాగొచ్చు. ఎలా అంటే, ఇప్పుడు మనము వామాకు తీసుకునేసి అందులో సాల్ట్, కొద్దిగా పెప్పర్ పెట్టాలి. ఆ పెప్పర్ పెట్టి ఆ రసాన్ని కూడా మనము బాగా వేడి చేసి అది తాగినా కూడా అది మనకి కోల్డ్ కాఫ్ నుంచి రిలీఫ్ ఇస్తుంది. అలా పెప్పర్ పెట్టడం అనేది కారం ఉంటుంది కాబట్టి అది పెద్దవాళ్ళు తీసుకుంటే సరిపోతుంది. చిన్నపిల్లలకైతే కొద్దిగా బెల్లం యాడ్ చేసి ఇవ్వండి. అదేవిధంగా ఈ వామాకుని మనము ఎలా యూజ్ చేసుకోవచ్చు అంటే, అలాగే కాకుండా ఇంకొక రకంగా కూడా ఎలా అంటే, మనకి వామాకుతో మనము ఎలా అయితే బోండాలు చేసుకుంటామో అలాగే పకోడాలు కూడా చేసుకోవచ్చు. అదేవిధంగా చట్నీ చేసుకోవచ్చు. అదేవిధంగా మనం రసం కూడా పెట్టుకోవచ్చు. ఇన్ని రకాలుగా మనము ఈ వామాకును యూజ్ చేసుకోవచ్చు. కాబట్టి మీరు కూడా ఈ వామాకును యూజ్ చేసుకొని కోల్డ్ కాఫ్ నుంచి విముక్తి పొందండి. ఈ వీడియో కన్నా మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ అండి.